প্রিয় ভিউয়ার্স, আমরা আপনারারে যে ভিডিওটা দেখাইরাম, এটা আমরা সিলেট সদর উপজেলা কান্দিগাঁও ইউনিয়নর পশ্চিম দশা কেন্দ্রীয় জামে মসজিদ, সুরমা নদীর পাড়ে অবস্থিত। অনেক সুন্দর পরিবেশর মাঝে এই মসজিদটা আপনারা দেখিয়া বুঝতা পাররা। আমরা আজকে কিছুটা হইলেও লাইভে এই মসজিদটা দেখানোর চেষ্টা করিয়ার। এখানো দেখরা মসজিদর সৌন্দর্য, অনেক সুন্দর মসজিদ এবং একদম পাশেই সুরমা নদী। এই যে এই মসজিদর কোনার এই নদী সুরমা নদী, সুন্দর পরিবেশর মাধ্যমে এই সুরমা নদী। মন পাখি, হ্যাঁ মন পাখি, আপনারা দেখউক্কা, লগে আছি আমি সাংবাদিক আমির হোসেন সাগর ও আহমদ আলী। আমরা পরিবেশ দেখাইলাম, এখানে একটা মাদ্রাসা আছে, দাখিল মাদ্রাসা, এবং এই কেন্দ্রীয় মসজিদটা অনেক সুন্দর। এদিকে মানুষ আইলে ছবি তুলিয়া যাইন নদীর পাড়ো, এবং আমরা আগে লাইভও দেখাইছি, ওপার থাকি পানি সহ দেখাইছি। আজকে আমরা যেটা দেখাইরাম, অবশ্যই আপনারার ভালা লাগবো। আমরা মসজিদর কিছু ইতিহাস, সংক্ষিপ্ত ইতিহাস আমরা ময় মুরব্বীর থাকি জানার চেষ্টা করিয়ার। আপনারা আমরার লগে থাকউক্কা এবং আমরা আপনারারে থুড়া দেখানির চেষ্টা করিয়ার। আপনারার কিলা লাগে আপনারা আমরারে কইবা, কমেন্ট করবা, মতামত জানাইবা এবং ভিডিওটা বেশি করি শেয়ার করবা, যাতে এই সুন্দর মসজিদটা আপনারার ভালা লাগে। আর আমরার নতুন আর একটা চ্যানেল, এই ধরনের সুন্দর সুন্দর ভিডিও পাইবার লাগি অবশ্যই আমরার এই চ্যানেলটা সাবস্ক্রাইব করবা, সাগর নিউজ। আপনারা সাবস্ক্রাইব করতে ভুলবা না। আমরার নাম অইলো গি SAGOR সাগর, স্পেস দিয়া NEWS news. সাগর নিউজ লিখে সার্চ করলে অবশ্যই আপনারা পাইলিবা। এটাও সাবস্ক্রাইব করি রাখবা নতুন নতুন ভিডিও, সুন্দর সুন্দর ভিডিও পাওয়ার লাগি। আমরা আজকে পশ্চিম দশা, কান্দিগাঁও ইউনিয়ন, মাসুক বাজার এলাকা থাকি এই লাইভটা দেখাইরাম। আমরার অনো মুরব্বিন আছইন, আপনারা, আগে থুড়া মাতছি, এখন থুড়া সংক্ষেপে মাতিলিমু। চাচা, একটু অনো, আপনারার এই মসজিদর বয়স কতদিন অইছে? বয়স আপনার পুরানাটা না নয়াটা কইতাম? না, পুরানা বয়স কত? পুরানা বয়স ইটা ব্রিটিশ আমলি মসজিদ আছে। ব্রিটিশর আমলি। জি, জি, জি। আর এই যে নতুন রূপে আপনারা যে করছইন, মসজিদটারে নির্মাণ করছইন? 10 বছর। 10। 2004-ও করা অইছে। এই যে সুন্দর ডিজাইনটা, এই ডিজাইনটা আপনারা কই থাকি আনছইন? আমরা তো হুনছি ইটা ধরো বাইরা থাকি আনছইন। বাইরা থাকি যে করাইছইন, যে কন্ট্রাক্টরে দি করাইছইন, তাইন আনাইছইন। কোন জায়গা থাকি? ইটা বাইরে থাকি নি? বাইরে থাকি আনাইছইন। কোন দেশ থাকি? কোন দেশ থাকি ইটা কইতাম পারি না, যে আমরা হুনছি দিল্লি থাকি। দিল্লি থাকি। আর দিল্লি থাকি অইতো পারে, কারণ দিল্লির ডিজাইনগুলা ওরকমও বেশিরভাগ থাকে। যেমন আমরার পাগলার যে মসজিদ, ঐতিহ্যবাহী পাগলার যে মসজিদটা, এইটার মসজিদটারও ডিজাইন দিল্লি থাকি আইছিল, যারা করিয়া গেছলা। এইটাও মোটামুটি ওরকম একটা ডিজাইন আছে মসজিদর, অনেক পুরানা মসজিদ অইলেও এই ডিজাইনটাও ওরকম লাগের। তবে এইটা মসজিদটা যে আপনারা সুরমা নদীর পাড়ো করছইন, যার কারণে এই মসজিদর কাজে এবং এই পরিবেশে অনেক সুন্দর লাগের। এই সুরমা নদী এদিকে ভাঙ্গা উঙ্গা আছে নি? আছে ভাঙ্গা। ভাঙ্গা আছে। ভাঙ্গা আছে। ওইদিকে আছে, ওই সামনে আছে। এইদিকে ভাঙ্গা যদি মসজিদ যায় গি, আপনারা যে এত রিক্সে বানাইলা নদীর পাড়ো। এটা মানে আর জাগা তো নাই। হ্যাঁ। ইনো ডুলাই যায় না, আর ইনো ধরো ওই যে বলুক টলুক ফেলা নিয়ে কিছুটা আটকে আছে। আটকে আছে। আচ্ছা, আপনারার কেন্দ্রীয় জামে মসজিদ কতদিন থাকি অইছে এটা? ও নয়া কাম করার পরে অইছে না আগ থাকি কেন্দ্রীয়? এটা আগ থাকি। আগ থাকিও কেন্দ্রীয় নি? জি, জি। কতদিন আগ থাকি অইবো? এটা তো আমার চাচায় কইছইন ব্রিটিশ আমল থাকি। হ্যাঁ, ওই সময় তো কেন্দ্রীয় জামে মসজিদ নি? জি, জি। আচ্ছা, তে তো অনেক নামকরা মসজিদ হউ সময় থাকিও। ও মসজিদটাই বারইয়া পাঁচটা মসজিদ অইয়া গেছে কথা। অন থাকি বারইয়া আরো মানুষ পাঁচটা মসজিদ অইয়া গেছইন। ও অনেক। ইনো জাগা কতখান আছে মসজিদর এরিয়াত? জাগা হলো জাগা 2 কার অইবো। 2 কার অইবো মসজিদর নামে। আচ্ছা, এই যে খোলামেলা রাখছইন আপনারা, এটা সৌন্দর্য লাগি রাখছইন নি, না চাইলে তো বাউন্ডারি করতা পারতা? না, এটা আমরা এই সাইড খোলা থাকবো। খোলা থাকবো। এখন এটা দনোজা হয় তো। দনোজা হয়। মানে একটা হলো বাউন্ডারি দিলে সৌন্দর্যটা ফুটিয়া উঠতো নায়, যেহেতু নদীর পাড় এবং রাস্তা আছে, এর লাগি। আচ্ছা, এখন আপনারার মসজিদর কাম ভিতর কিতা কমপ্লিট নি বা বাইর কমপ্লিট নি? কমপ্লিট। এসি আছে নি মসজিদো? জি না। এসি নাই নি? এত সুন্দর মসজিদ, এসি লাগে না কেনে? এসি লাগাইবার আমরা তৌফিক তো আমরা নাই। মানে এটা বাজেটর লাগি একটু প্রবলেম অর নাকি? জি, জি। কারণ কেউ যদি দিতো চায় এসি উসি, আপনারা নিতে বাধ্য নি বা নিবা নি? ইনশাআল্লাহ। নিবা নি, সমস্যা নাই। কোনো সমস্যা নাই। যাই হোক, দর্শক অকল, বৃষ্টি আইছে, আমরা আর দেখাইতাম পারলাম না। আমরা যতটুকু জানলাম যে এত সুন্দর একটা মসজিদ, কেন্দ্রীয় জামে মসজিদ, এটা পশ্চিম দশা কেন্দ্রীয় জামে মসজিদ, এটা পড়ছে সিলেট সদর উপজেলা কান্দিগাঁও ইউনিয়ন। কান্দিগাঁও ইউনিয়নর দক্ষিণ পাশ পড়ি গেছে এটা, সুরমা নদীর দক্ষিণ সাইড পড়ি গেছে। কান্দিগাঁও ইউনিয়ন সুরমা নদীর দুই পারেও আছে কান্দিগাঁও ইউনিয়ন। তো এটা পড়ি গেছে দক্ষিণ পার। দক্ষিণ পারো এই মসজিদটা অবস্থিত এবং খুবই সুন্দর মসজিদ, যেটা আপনারা দেখিয়া হয়তো আপনারার মনর মাঝেও টানবো যে সরাসরি মসজিদটা দেখার লাগি। আমার মনে হয় অনেক পর্যটকরা এখানে আইয়া যাওয়ার সময় হয়তো ছবি টবিও তুলিয়া নেইন, কারণ এত সুন্দর একটা মসজিদ, আইয়া ছবি টবি তুলিয়া লইয়া যাইন। তো এই মসজিদটা আমরা আজকে দেখাইলাম, অনেকেউ চাইছইন প্রবাস থাকি এই মসজিদটা দেখার লাগি, আমরারে অনেকে কইছইন, আমরা দেখানির চেষ্টা করলাম। বাদ বাকি আপনারা মতামত জানাউক্কা এবং আপনারা যদি সাহায্য করতা চাইন, মসজিদো এসির খুবই প্রয়োজন, এসি দিলে হয়তো নামাজি অকলে নামাজ পড়বা, আপনারারও সওয়াব অইবো। আর আমরা অনেক আছি, আমরা মসজিদ মাদ্রাসার দান খয়রাত করতাম চাই, হয়তো সঠিক জাগা পাই না, দিতাম পারি না। তা আশা করছি প্রবাসো যে ভাই বন্ধু অকল আছইন, আপনারা এই মসজিদো সাহায্য করার লাগি আত বাড়াইয়া দিবা এবং সরাসরি আপনারা আইবা, সিলেট তেমুখী ব্রিজ যেটা, সুরমা নদীর উপরে ব্রিজ, ব্রিজ ফারাইয়া আতর ডাইন সাইডে পড়ছে মাসুক বাজার। মাসুক বাজার থাকি একটু দূরে অইলো গি এটা, একটু পশ্চিমে, পশ্চিম দশা কেন্দ্রীয় জামে মসজিদ। আপনারা মাসুক বাজার আইয়া সারে জিকাইলে অথবা মাসুক বাজার আইয়া পশ্চিমে চাইলেও মসজিদটা দেখা যাইবো, মসজিদর সুন্দর রূপ এবং খুব সুন্দর পরিবেশ আপনারা দেখরা, মনোমুগ্ধকর পরিবেশর মাঝে এই মসজিদটা। পিছনে প্রাকৃতিক সৌন্দর্য, গাছ রইছে, সবুজ গাছ এবং মসজিদর যে ডিজাইন খুবই সুন্দর। আর সামনে রইছে সুরমা নদী, আপনারা দেখরা যে সুরমা নদী, আমরা দেখানির চেষ্টা করছি। আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা। বৃষ্টি আইছে, আমরা আজকের লাগি লাইভ অখানো শেষ করিলিরাম। আপনারার মতামত কমেন্ট আমরা অবশ্যই চাইরাম, অবশ্যই আমরারে মতামত এবং কমেন্ট জানাইবা। আপনারারে দেখানির চেষ্টা করলাম। অত সময় মাতছিলাম আমি সাংবাদিক আমির হোসেন সাগর, আবারও অন্য কোনো ভিডিও লইয়া মাতাত আইমু। আপনারার গেছে মতল্লি সাবর নম্বর আছে নি? মতল্লি সাবর নম্বর আছে নি আপনারার গেছে? দায়িত্বে কেউ আছইন, ইলা কেউর নম্বর আছে নি? দায়িত্ব আছে তারা। এখন এই মুহূর্তে দেওয়া যাইতো নায়। যাই হোক, আমরা দুঃখিত, আমরা আপনারার নম্বর দিতাম পারলাম না। অবশ্যই আপনারা দিতে চাইলে কষ্ট করি আপনারার প্রতিনিধি বা আত্মীয় স্বজনরে পাঠাইয়া সরাসরি এই পশ্চিম দশা কেন্দ্রীয় শাহী জামে মসজিদে আপনারা সাহায্য করতা পারইন। এসির দরকার, এখন আপনারা যদি এসি দিতা চাইন, দিতা পারবা। অবশ্যই এটা কেন্দ্রীয় মসজিদ, এটা সাহায্য হয়তো সবে চাইলেও করতা পারতা না, আল্লাহর হুকুম অইতে অইবো। আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা, বিদায় নিরামগি। আল্লাহ হাফেজ।